นี่ค่ะพี่น้อง โอ้โห ต้องช่วยถือนะคะ โอ้โห ต้องช่วยถือเลย เพราะว่ามันเยอะมากใช่ไหมคะ เยอะมาก เยอะมาก โอ้โห ปุ๊บปั๊บเพิ่งประชุมแล้วค่ะพี่น้อง ออกมาหน้าเวทีถึงกับอึ้ง ถึงกับตกใจกันเลยทีเดียวนะคะ แต่ว่าเห็นรูปแล้วก็ฮู้แล้วล่ะพี่น้อง เห็นรูปแล้วก็ฮู้แล้วค่ะ แม่นะ ย่าจ๋าตื่นเต้นมาเลย ย่าจ๋าตื่นเต้น โอ้ โอ้ มีป้ายไฟน้องโซเฟียด้วย โอ้ มีป้ายไฟน้องโซเฟียด้วยค่ะ นี่ แล้วก็ของพี่มานะเนาะค่ะ เนี่ย FC จาก FC มานะ นักสู้ภูพานคืนถิ่น ผู้บ่าวน้อยภูพาน นี่ โอ้โห สุดยอดเลยค่ะ สวัสดีค่ะ พ่อพ่อแม่แม่ FC ของคุณครูแมวเหมียวเนาะค่ะเนาะ เป็นจังใดล่ะ เฮ้อ เป็นจังใดล่ะ คาราวานพวงมาลัยช่อดอกไม้ของน้องมานะกับน้องโซเฟีย ไปถึงงานเรียบร้อย ทุกคนเห็นแล้วก็ต้องตะลึงตึงตัง ตะลึงตึงตัง เห็นเฮาหอบอยู่อะยะกองโจ้โก้อยู่ว่าซั่นเนาะค่ะ เห็นแล้วก็โอ้ยนะคะ เห็นเสียงแอดมินปุ๊บปั๊บ เห็นบ่คะ เพิ่นมาตกอกตกใจออกมาละเห็นพวงมาลัยกองเอเล่อยู่ว่าซั่นเนาะ โอ้ เยอะแยะมากมาย นี่คือความภูมิใจ นี่คือความตั้งใจของพ่อพ่อแม่แม่ FC ของน้องมานะ น้องโซเฟีย แล้วก็อีกหลายๆคนที่เตรียมไปนะคะ บ่ว่าจะเป็นของเจกร เจโฮมก็มีนะคะ ของยายเวอร์ก็มีนะคะ เฮ็ดให้คุณครูแมวเหมียวกับครูมุกกลับมาโตเบาเลยล่ะ งานนี้เนาะ หลายๆคนที่ไปเบิ่งไปเห็นเพิ่นแล้วก็ให้กำลังใจเพิ่นนะ ก็บ่เป็นหยังดอก เฮาบ่ได้ไปคู่มื้อเนาะค่ะ บ่ได้ไปคู่มื้อดูคือยายจ๋า เพราะฉะนั้นได้ส่ำนี้เฮาก็ถือว่าเฮาเต็มที่แล้วในการไปปฏิบัติหน้าที่ เป็นความภูมิใจของคุณครูแมวเหมียวกับครูมุกเลยค่ะ ที่ไปแล้วก็เป็นตัวแทนพ่อแม่ FC ได้อย่างยอดเยี่ยมเลยนะคะ แม่สมควร แม่หนึ่งนะคะ แม่หนึ่งเฮาก็โอ้โหสุดยอดเลย จนบ่เมือกับหมู่เลยเด้อค่ะ พ่อ เอ้ย บ่แม่นกับหมู่เลยค่ะ กับครอบครัวเลยเนาะ ให้สามีมาส่ง เพิ่นเมือก่อน กระทั่งนี่ก็นอนเฮือนคุณครูพุ้น เอาปานซั่นล่ะนะ นี่คือความตั้งใจของพวกเฮา เห็นแล้วก็อิ่มเอมใจเนาะค่ะพี่น้องเนาะ เอา โปรเจกต์นี้ก็ถือว่าประสบความสำเร็จ ผู้บ่าวน้อยภูพานกลับมาบ้านเจ้าของ คืนถิ่นเจ้าของก็ถือว่าประสบความสำเร็จ อบอุ่นนะคะ อบอุ่น แล้วก็มีความสุข เห็นแล้วก็ยิ้มแย้มแจ่มใสนะคะ โด่งดังไปทั่วโลกเลย ครูแมวเหมียว ครูมุก รวมทั้งแม่สมควร แม่หนึ่งนำกันเนาะค่ะ และอีกหลายๆคนที่เพิ่นต้องขอบคุณผ่านคลิปนี้เด้อค่ะ ว่าที่มาซอยถือมาลัย ก็บ่ได้ถามซะว่าเพิ่นอยู่บ้านใด ก็เป็น FC คุณครูนี่ล่ะนะคะ จังใดก็เข้ามาทักทายในช่องแหน่ ถามชื่อเพิ่นก็จื่อบ่ได้ จำบ่ได้เนาะค่ะ หลายๆคนที่ทักคุณครูแมวเหมียวก็ต้องขออภัยเด้อ ว่าบ่ได้ถามกันต่อเนื่อง เนื่องจากมันเสียงดังนะคะ เห็นภาพนี้แล้วก็โอ้ ดีใจกับนักสู้ภูพานคืนถิ่น ความตั้งใจของพ่อแม่ FC ที่เฮ็ดร่วมกันกับคุณครู ถือว่าเสร็จสิ้นสมบูรณ์แบบ ฝนฟ้าก็เป็นใจ เอา นักสู้ภูพานคืนถิ่นกับบทเพลงนี้ ให้กำลังใจกับมานะกับพ่อแม่ FC คลิปภาพน่ารักน่ารักไปนำกัน ขอบคุณอีกอันหนึ่งก็คือกำลังใจที่มอบให้น้องโซเฟีย เห็นแล้วก็มีความสุขประกอบไปเนาะค่ะ เพราะว่าน้ำใจของพ่อแม่ FC พี่มานะให้ทุนการศึกษากับโซเฟีย ก็ถือว่าเป็นตัวอย่างที่ดี เมื่อเฮามีหลายๆ เฮาก็แบ่งปันผู้อื่นนำเนาะค่ะพี่น้อง นักสู้ภูพานคืนถิ่นจ้า แนมทางเมือบ้าน เมื่อใกล้ถึงวันสิกลับคอน หัวใจห่ำหีห่ำฮอน คิดถึงหม่องนอนเฮือนน้อยพังเพ ฝนตกลงแล้วน้ำท่วมน้ำท่าไหลบ่าลงเซ อยากไปจับอึ่งนำเด้ เอาพอได้ต้มส้มใบมะขาม อยากกินแกงหวาย ต้มไก่ยามบุญเดือนหก ไปหาซ่อนฮวกมาหมก ขึ้นโคกเข้าป่านาทาม ใส่เบ็ดหาปลา ใส่ลีพอสิได้ยาม เห็ดปวกเห็ดไข่ก็งาม ของดีวิถีไทบ้าน คิดฮอดเด้ ทางพุ้นเป็นจั่งใดแน่ คิดฮอดพ่อแม่น้องสาวเอาอานาหลาน ไปอยู่หม่องใดก็บ่สุขใจคืออยู่ภูพาน ใกล้วันสิได้เมือบ้าน อยากไปกราบกรานพระธาตุเชิงชุม วัดถ้ำผาแดงคือสิได้ไป ใจคิดนำก่อน แวะเบิ่งหนองหานตะวันร้อน นั่งนอนชมดาวที่เขื่อนน้ำพุง เนื้อย่างโคขุนยามบุญมาม่วนมางานยันรุ่ง ขอพรเต่างอยดังไม้มุง พรุ่งนี้ตั้งใจกลับไปสกล คิดฮอดเด้ ทางพุ้นเป็นจั่งใดแน่ คิดฮอดพ่อแม่น้องสาวเอาอานาหลาน ไปอยู่หม่องใดก็บ่สุขใจคืออยู่ภูพาน ใกล้วันสิได้เมือบ้าน อยากไปกราบกรานพระธาตุเชิงชุม วัดถ้ำผาแดงคือสิได้ไป ใจคิดนำก่อน แวะเบิ่งหนองหานตะวันร้อน นั่งนอนชมดาวที่เขื่อนน้ำพุง เนื้อย่างโคขุนยามบุญมาม่วนมางานยันรุ่ง ขอพรเต่างอยดังไม้มุง พรุ่งนี้ตั้งใจกลับไปสกล